달리다입니다. 오늘 수요일이고요. 비가 오늘 계속 너무 많이 와가지고 아이들 보러 올라오려고 몇 번 하다가 못 오고 지금 4시 조금 넘었는데 좀 있으면 어두워질 것 같아가지고 부랴부랴 올라왔는데 지금 저기 밭에 물이 고여 있죠. 쟤들 때문에 제가 올라왔거든요. 걱정돼갖고 제가 밑에 돌이랑 이렇게 받쳐갖고 일부러 위에다 좀 올려놨거든요. 비가 이제 조금, 그러니까 어느 정도 와야 배수도 되고 하는데 그게 안 된 것 같아요. 애들 넘어진 애들이 있는지 한번 둘러보고 가려고요. 옥상은 뭐 한여름도 그렇고 제가 비가림막을 뭐 비닐을 쳐도 날아가고 막 그래가지고 비가림을 제대로 못했잖아요. 지금 그러니까 뭐 계속 비를 이제 옥상 아이들을 맞고 있는 거죠. 그래서 좀 탈이 나면 제가 데리고 내려와서 처치를 하고 그런 식으로 애들을 키우고 있거든요. 지금 비 며칠 전에 온 비도 엄청 다 맞고 화분이 아직 다 마르지도 않았을 텐데 또 비가 와가지고 그래도 기온이 그렇게 높지가 않아서 괜찮은 것 같아요. 저기는 물이 안 빠져가지고 지금 애들이 지금 반 저면이 됐어요. 비가 그쳐야 뭘 해줄 텐데 쟤들은 어떻게 제가 손을 댈 수가 없고요. 지금은 예, 창 아이들 모아놓은 요쪽 편으로 왔는데 배수는 다 잘 되고 있는 것 같아요. 제가 이렇게 아이들 배수가 되는지 안 되는지도 확인을 해야 되고 하기 때문에 비가 오면 아침에 한번 올라오고 저녁에 한번 올라오고 그런 식으로 하거든요. 근데 오늘은 아침에도 못 올라왔어요. 여기 피터병 아이들도 지금 물 비가 이게 막 바람이 불면서 들이치니까 애들이 골고루 비를 다 잘 먹고 있는 것 같고요. 여기 이꼬집 해놓은데도 지금 아이들 잘 있고요. 비가 내일 아침까지 온다는 말이 있어가지고 걱정이네요. 비 그치고 나서 아이들 또 상태를 제가 둘러보긴 해야 될 것 같은데 쓰러진 아이들 없이 다 잘 있고요. 무슨 재난이, 제가 지금 한 손에는 우산을 들고 한 손에는 휴대폰을 들고 있어가지고 지금 많이 좀 흔들렸을 거예요. 지금 어쩔 수가 없어요. 저도 제가 바람을 이길 수가 없어요. 옥상 바람이 좀 세거든요. 저 안쪽에 들어가서 저 애들 한번 둘러봐야 되는데 저 건너편 쪽 아이들은 어떻게 됐는지 알 수가 없네요. 오늘은 저쪽 편 아이들 물에 이제 푹 잠겨가지고 있는지 그것 확인하려고 더 어두워지기 전에 올라왔고요. 제가 분갈이를 하려고 이렇게 말리고 있는 아이들이 있거든요. 비가 안 들이쳤어 다행이고. 아이고. 아유. 그래도 비가 와도 이제 비 때문인지 모르겠는데 아이들 색감이 더
예쁘게 들어온 것 같아요. 여기서 잠깐만요. 그쵸? 저 뒤쪽 선반에 있는 아이들 위에 색감이 더 이쁘게 들어온 것 같아갖고 이쁩니다. 색감이 더 진하게 이렇게 아이들이 코끝도 빨간 아이들도 있고 손톱이라 그러죠. 손톱이 빨갛게 올라온 아이들도 있고 그러니까 비에 젖어서 더 진하게 색감이 진하게 보이는 그런 것도 있겠죠. 아이들 괜찮고요. 저기 저명간수 되고 있는 애들은 뭐 비가 그쳐야 제가 어떻게 해줄 수 있을 것 같고요. 제가 지금은 뭐 해줄 방도가 없어요. 질퍽거려가 아까 저 물 보인 거 보셨죠? 제가 들어가서 어떻게 해줄 수가 있는 지금 상황이 아니라 에휴, 할 수 없어요. 저쪽 선반에 아이들도 예쁘게 물 들어와 있고요. 오늘 비 오는 수요일 옥상 아이들 어떻게 됐는지 같이 보는 영상이었고요. 저는 또 좋은 날 뵙겠습니다. 안녕히 계세요.